ओम मंत्रं दोतमणे मेहोदां विश्वेश्वरस्य सुरंगद्रुद्राय प्रत्यक्षे विष्णुः हिरण्यस्य भोज्य वसन्तमंगले देवता प्रत्यदेवता से सूर्य ग्रह प्रसाद सिद्धिरस्तु अंदर కూడా నమస్కారం చేసుకొని చెప్పుకోండి सूर्य अरिष्टेतु संप्राप्ते सूर्य पूजांच कारयेत् सूर्य ध्यानं प्रवक्ष्यामि मम शरीर रोग पीडोप उपशांतये అంటే నవగ్రహాల్లో మొదలైనటువంటి సూర్యుడిని ఆరాధించడం వల్ల సమస్తమైనటువంటి రోగాలన్నీ కూడా పోతాయి అని ఈ పద్యానికి అర్థం. ఓమాప్యాయ సుతనైన విశదస్సమష్ట్యం అవావాచస్య సంగతే చంద్రగ్రహమావాహయామి స్థాపయామి పూజయామి అప్సమే సోమో పరమేంద్రస్వాభేడ్య అగ్రించి విశ్వబ్రహ్మాపస్య విశ్వభేడ్యైః గౌరీమాయిష్ణాంతే పరిధానిపరి అష్టాపదే నవపదే భూతి అష్టాక్షనామదేవ్యో దేవతా ప్రతిదేవతా దేవతా చంద్రగ్రహమావాహయామి స్థాపయామి పూజయామి